Xin chào mọi người đang xem kênh Thuần Sơn TV của mẹ Tiên nha. Đây là mấy con mực sữa nha mọi người. Mực trứng, mực sữa đó. Mình sẽ bỏ vô nước luộc sơ qua. Ôi nó ngon làm sao. Để sao không để cái dễ mới được. Nè. Chẳng động lâu có kia trời. Còn đây là cá trích cho mọi người ha. Tiên nhớ mang máng là gì biết phải không? Cái này bên Hàn Quốc thì người ta chuyên để ăn gỏi cá sống. Nó nhiều xương lắm. Thì khi mà mình làm gỏi cá sống đó thì mình ăn luôn xương. Còn cái này là nó chết rồi nên mình sẽ đem đi chiên lên ăn nha mọi người. Nó đánh vảy. Rồi, quay trở lại mấy con mực sữa nó đã vừa sôi lên là mình tắt. Nó chín hết rồi mình vớt ra. Ôi thơm quá à. Ngon ghê luôn á. Mấy mực này thì bao ngon rồi. Ngon quá à. Nước miếng này nè. Rồi mình giải miếng muối vô mình ướp nha mọi người. Muối cục nha. Cho miếng dầu vô nè. Bỏ cá cá vô. Ồ. Nó văng mọi người. Né né không ai được. Không dám lại gần luôn á, thật sự. Nó văng quá trời. Mình đậy giấy lên cho đựng ra. Rồi đây là nước sốt nha mọi người. Nước sốt của Nhật Bản. Sốt teriyaki nha mọi người. Rượu soju. Sốt thì cần cứ cái phân đó của tương tiêu. Rồi nước tương của Hàn Quốc. Một muỗng tỏi tươi xay. Tỏi này mới hái ngày qua đó. Ớt. Ớt cay nha mọi người. Ôi, ớt này cay lắm đó. Đó, bây giờ mình sẽ khuấy lên cái nước sốt này nha. Rồi, bắt đầu mình bỏ mấy con mực sữa của mình vô. Mình sốt nó. Mẹ, cho đi mà ăn đi. Đặc đặc hết rồi. Nhẹ nhàng thôi, nếu mình làm lâu quá nó bị cứng đó mọi người. Mình chỉ làm nhẹ nhàng thôi, đảo đều cái làm tắt bếp được rồi. Đó, mình bỏ thêm mè rang và hành những nha mọi người. Giờ mình sẽ làm nước sốt để chấm cá nha. Đây là ớt xanh, ớt đỏ và hành. Chị đang sắc. Bỏ miếng tỏi vô. Gừng. Nước tương nè. Rượu soju. Có thể là nồng nè. Miếng tiêu. Rồi, nước mơ ngâm. Quậy đều lên. Mè rang vô. Đường sugar daddy. Rồi mời cả nhà ăn với gia đình của Tiên nha. Tiên nha. Tiên nha. Ngon mà ta. 그래. 이 양이 많죠. 아이 그래도 먹을 게 너무 많은데. 저는 어디서 했지? 맛있겠다. 엄마 친구가 가고. 잘 먹겠습니다. 전화 안 해야 된다. 도망가서 안 아파야지. 니제 가 얘 갖다 놨는데. 땡큐 마마. 나 미리 챙겨 놨다. 이제 말무라. 말무라. 감독. 감독. 아니 도망갔다 찾아오라고. 다녀왔어요. 맛있네.
다녀 왔나? 너무 빨리 왔다 야. 가시다. 난 이제 뿔 줄까 봐. 안 짜게. 됐어 야. 나 뿌리지 마요. 난 싱거운 거 좋아. 뭐? 맛있네. 생선이 엄청. 와. 이렇게 먹어야 되네. 이렇게가 이런 모양이 진짜. 완전 산 걸 그대로. 신선하다. 어제 해물 아까 왔더만 아빠가 못 먹고 그거. 와. 맛있네. 자, 이거 뭐 봐. 꼴대기. 꼴대기 애미란데 이게. 야, 좀 작네요. 자수. 뭐냐 다 작았네. 아이 새끼. 네. 부모 자식을 다 잡아왔네 그냥 한 번에 그냥. 너무 짱이 나이가. 아니지 차이 잘 됐네. 자식만 잡을 바에 부모. 잘했어요. 부모 자식 다 잡아먹여야지. 어우. 진짜. 하지 마시네. 너 이대로 먹어야 돼. 통째로. 통째로 먹어야 돼. cái này đúng là cái kiểu mà dù chúng ta không sinh cùng ngày cùng tháng cùng năm nhưng miệng chết cùng ngày cùng tháng cùng năm á mọi người mấy chuyện gì nữa nè 냉장고 있는데 차본 거. 냉장고 차본 거 있는데. 어디에요? 안녕. 머리 랩비 해, 뭐인 거. 어디? 문에 봐, 문에. 응. 한 개 내 있는 거 봤다. 문에 없나? 누가 먹이노? 어, 있자. 오늘 짐이 짐 뭐 언제 날라? 봄비. 꽃담 써나? 안 꽃담 먹어요 나는. 뒤에 안 주다 보니까. 야. 오 시원한 소리 컵 하나 주세요 아우 좋다 까만 와 진짜 정말 까다 맥주 다른 것도 보면 아주 안 해 이렇게 살짝 붓고 Oh, mọi người thấy chưa? Mọi người thấy không? Uống bia chuyên nghiệp là tao nói gót bia là đưa ly Nước mắt rất sáng trọng Anh cũng nhộn mắm gì kìa Nói gì à? Cháy thế nào? Để cho anh được mà bao mải mùi à? Nghe mấy ăn mất chưa? Đúng đúng nè. Chờ nó mải mùi. Chúng tôi có mắt ta. Nụ cười của mày. Để đây mà giải một cái mình đang phải với ít một tình nhé. À tìm cho nó ra. Ôi nó sao là nằm nâng cả. Ôi chỉ bắt được cái đeo. Sao là nó tệ. Ôi gì mà ấy sao? 뭐야? 난 다리 좀 떼줘. 꼬치로, 맞아. 꼬치로. 왜 다리도 맛있는데? 와, 이 꼬치 묵기 힘들다 진짜. 진짜 맛있네 이거. 너무 맛있다. 진하고. 사물에도 이거 딱. 잘 먹어봐. 나 이거 먹고 고사리 하나 볶을래요. 왜? 왜? 고사리 무침을 해보려고 불어놨어요. 근데. 삶아서 뿌렸어. 근데. 자신이 없네. 뿔을 잘 삶아서 불려놓는 거 잘해놨다. 무치기만 하면 될 것 같아요. 무치는 거 5분도 안 걸리고. 그러니까. 어때요? 아.
맛없나? 예원아, 전어. 전어 맛있는데. 이게 원래 그 가을 전어, 가을 전어. 지금 이건 여름. 근데 올해는 전어가 이렇게 많이 나와 보면. 그러게요. 근데 맛이 있네. 맛이 있네. 네, 할머니 같을게. 할머니. 맛이 있네. 네, 우리 엄마 안 닮을랬는데 이제 어느 순간 내가 닮아간다. 다시 나도 부르고 있는 거야, 이거. 나중에 예원이가 꼬모 어머니 같대요. 맞지? 지금도 같은데? 예. 밥을부터 시작하고. 예. 자식이 부모 닮지 누구 닮을 기가 어디 쉬어도 안 했는데. 그래. 태호가 네 닮지 누구 닮을 거고. 나 태호를 많이 안 닮았는데. 하윤이가. 하윤이가. 진짜 가면 가서 하윤이가 좋은 것 같대. 하는 게 똑같다. 행동도 그렇고 조금 공주 같은 느낌 그런 없다. 거는 없어. 근데 그건 안 같아. 근데 지가 공주래. 아니 그 조만 공주 같은 느낌이 막 그런 거 없는데 하윤이는 그렇다고. 그러면 근데 발랑발랑발랑거려. 말갈량이 공주. 화장하고 그런 거 좋아하고. 말갈량이. 내 내복은 네가 나중에 봐서겠다. 어머니 맨날 왜 화장해요? 맨날. 그러니까 하윤이 그런다. 그러니까 하윤이가 내 닮아서 그냥 그렇다 생각해라. 어쩔 수 없다. 아이고 시원해라. 바람도 안 부네 오늘. 근데 그런 게 안 좋나? 안 좋나? 좋은 것만 닮으면 된다. 근데 예쁘죠? 뭐 확실히 예쁘진 않은데. 귀엽다. 와, 내가 조금 먹으려고 그랬는데 다 와이라. 먹었네 자기 혼자서. 아이라노 거품 나올까봐. 근데 들고 올라온다 이게. 안 들. 거품 깔아놨다네. 맨날 옹 덩 매이 막 한 건데 옹 많이 나. 이 옷 시원해 보이지 않나? 와 시원해 보이죠. 이런 거 삶아 놓게 내가 나 대낮부터 술을 먹는다. 12시도 안 돼. 이런 거 안 되겠다. 아 이모 진짜 이런 거 줘가지고. 맛있다. 맛있나? 내가 물으면 맛있어요? 먹어. 근데 뭐? 땡큐 맘마. 그냥 산 거를 해야 맛있네. 먹는 걸 사야 맛있다. 음식은. 목이 왜 잠기지? 아직 너무 더웠어. 에어컨을 들었어요 어제. 우리 큰 딸내미가. 애들이 더위를 못 참아서. 아 오늘부터 32도 올라간대요. 먹을 수도 없더라. 이거 온게 32도더라 내 안에. 네. 오늘부터 32도래요. 그래서 에어컨 틀었어. 여기 시원하네. 보여줘봐. 엄마 보여줘봐. 이렇게 먹어야 돼요 색소는. 맞아. 그만 뜯어먹어. 그만 뜯어먹어. 자 이제 여름인데 방충망 찢어집니다. 예원씨. 네. 여름인데 어디 갈 거야? 계곡. 안 먹냐? 아 올해는 희한하게 바다가 가고 싶다. 내 모래 이런 거 막 바닷물 되게 싫어하는데 올해는 희한하게 바다가 가고 싶네. 그 모래 없는 바다 해수욕장. 제주도 가도 되겠네. 제주도도 다 모래인데. 거제 몽돌 바다 가는 게 좋더라. 모래 아무것도 없더라. 그거 좋아요. 거제 몽돌 바다 막 묻지도 않고. 갈까? 펜션을 1박 안 하고 그냥 그날 빌려가지고 놀고 씻어야 되니까 씻고 오는 걸로 해서. 아 하긴 그 샤워장이 다 있긴 있는데. 어디에? 거제 몽돌 해수욕장이라고 돌 몽돌 돌 동글동글 돌이 쫙 깔려있는 해수욕장. 별론가 봐. 아니 좋아. 응. 근데 내가 왜 그런가. 맛있겠다. 내가 뭘 그렇게 알아요? 왜요? 꿈은 말만 하고 안 데리고 가니까 말만 해놓고. 나는 가는데. 그래서 혼자 가고. 안 데리고 간다고. 진안 데리고 가지. 그러니까 내가
진이 안 될 거 하고. 진이라고 앞에 딱 보고. 그러니까. 말을 해놓고 진이 안 될 거 하고. 오케이. 아, 더 이상만 하지 마. 아, 아, 진짜 가. 진짜 가. 아니, 진짜 가다니까. 몽드레 숙제 가다니까. 애들만 데리고. Unbelievable. 아. Unbelievable. 가안가? 가안가? 안 내려고 가는데 뭐가? 안 내려고 가는데 뭐가? 흥분했다. 얼굴 빨개졌다. 자, 대답만 해봐. 가안가? 안가! 진짜 안가자. 안 진짜자. 네. 마지막 가안가? No. 오, 그러니까 가다 소리 안 하고도 그럼. 그럼 내가 가다 소리 안 해야 되잖아, 맞지 엄마? 안 간다 그랬는데. 고성에 상조감 가족이네. 상조감도 모래 별로 없고 돌 있고. 아고 가지 엄마. 어. 아, 아, 올해도 있다. 올해는 바닷가에 가야겠어. 잠시만. 바다 가고 싶다. 아, 한 마리. 아. 쫙. 아, 상조감 가볼까 그럼. 양이 뿌리면 되지. 양이 없어도 될 것 같아. 맛있어요. 생선이 진짜 고소하다. 그냥 먹어도. 아니. 안 간댔다. 안 간댔다. 말 맞다, 진짜. 아니, 누가, 아니. 내시 간다고 했어. 아니, 누가. 안 간댔다, 그래. 누가 간다고 했어요? 안 간댔다니. 안에 머리 했다고 했잖아요. 안 간댔다니. 안 간댔다니 분명 내 입으로. 태원 안 줘. 저 하이가 단자 생나 나가면 난리 났지다. 아, 얘기하고 있다. 바로 앞에서 바다 간다 이러고 수영복에다가 튜브 딱 끼워가지고 왔거든. 애들 다 아, 난리가 났지다. 너 엄마 안 간댔어 이러면서. 우리 다른 데 갈 건데? 가라. 가라 뭐. 둘째 놀러 가고 너 나를 달지. 아이고. 어, 얼굴 왜 붓지? 아, 죽겠다. 이런 내가 어제 했는데 얼굴은 제가 보고. 아, 어제 되게 힘드네. 아니, 이거 아프다니까, 엄마, 진짜, 근데, 이거가. 꽤 흉흉해. 흉해. 그래, 부었지. 흉이 졌다니까, 이게. 이거가. 점점 아프다니까, 이게. 눈이 오늘 희한해. 병원에 가봐야 되는 거 아이가? 몰라. 그때 모른다, 그냥. 내 끄면 어찌나. 뭐 모른다고? 아, 안 보인다고? 실, 에어컨 실 외기기 떨어졌다니까. 아, 어, 알아. 이렇게 꼭 떨어지면서 얼굴에 탁 쳤어. 눈 안 뜰 다행이다. 아씨, 요걸 딱 박았어야 했는데. 또 봐라. 그래야 코 수술 좀 하고. 눈을 좀. 아, 옷 웃겼을 건데, 그래, 맞지? 너 알마, 이거. 막 시대 때는 소리 하지. 누가 나한테 맞은 것처럼. 네. 뭐 꼴뚜기나 먹어야지. 거수 하러 가자. 아니야. 날 까고 싶은데. 어제. 코는 코 한번 하는 거야. 해 하면 예쁜데. 날 또 좀 또 날 들고 하면 이게 뭘 피를 끼워 놓은 거잖아. 빼야지. 날 들어서의 문제이기 때문에 코를 한번 하는 거 아니야. 치과 간대요, 임영은 씨야. 할 것도 많다. 코도 해야 되지. 입도 고정해야 되지. 양주 배상 가면. 하는데 하면 뭐, 뭐 하라 본 거 아이가? 또 어디 아프고. 또 그것도 해라, 이거. 필러? 실리콘도 해라, 얼굴에. 아, 나는 그런 게 아니야. 그래, 어 코가 아주 얇고 연예인들 봤지? 어우 어, 진짜 못 먹었다 나이 드니까. 어. 와 빨리 엎드려. 와 그냥 못 먹어. 난 절대로 저 그런 건 하는 거 아니다 싶었지. 하지 마세요. 예 매그대 형태 정말 이모요. 코도 그 봐라 내려앉아갖고 젊은 대나 놓게. 나이 되면 완전히 꼴보기겠다. 아, 예쁠 수 없다. 자연 그대로 늙어야 예쁘다, 사람은.
하윤이 손 대지 마. 알았어. 하윤이는 뭐가? 어 왜 그래? 어 왜 그래? 하윤이 매든 좀 해봐. 남자 먹는 거. 하윤이는 조금 해줘야지. 야, 조용해. 매든 하윤이 빨리 남자나 먹죠? 뭐? 얘기해봐. 뭐 해줘야 돼요? 얘기해봐. 눈. 눈. 어, 람막. 또. 람막. 람막. 딱 막이 하윤. 다른 거 필요 없어. 눈. 아, 막 하. 눈만. 다른 거 안 할 때 눈만 하면 싹 다 예뻐진다 하윤이. 야, 그래 오케이. 19살 때 여자는 눈이 먼저 딱 눈에 보이기 때문에 그래서 이제 태훈은 손 댈 것도 없고. 아우 태훈은 예쁘지. 태훈은 잘생겼어. 태훈은 내 진가족에 따놨어. 우리 진가족의 남자들이 보통 다 예뻐요. 성격은 좀 마당고. 성격은 제가 하고 있단다 태훈아. 성격 좀 아이 생긴 거는 저 친가다 저 어쨌든 외탁이네. 외탁. 레오레요? 외가족 닮았다는 걸 외탁. 친가족 닮았다는 걸 친탁. 근데 태호는 외탁. 아니 커머 클로스로 제가 하고 있는 게 지금 태호가. 레오레 그 막 그냥 맞는 버튼으로. 뭔 얘기냐 말고. 고집 세고. 고집이 안 세더라. 내가 지나 딱 그거를 봤다. 엊그제 계속 우는 거라. 그래서 내가 갔어. 태우야 울지 말고 원인을 얘기해라. 뭔데? 네가 얘기해야 내가 알까? 이렇게 얘기를 하더라. 그러면서 안 울더라. 하윤이가 이래가 지 딸을 이래 긁어삐대. 근데 이제 막 막 피가 나. 이게 아닌데 지 딸에는 조금 아프지? 잠이 오는데 짜증이 나는 거라. 그때 조금은 지를 봐주라 이거라. 아나 내를 엄마가 이제 조금 관심 주라 아니, 하는 뜻으로 계속 울어. 근데 그런 게 안 오더라. 지인이 하윤이 건드렸어요. 그치. 건드렸는데? 아이, 또 멀리 간다. 아. 태호는 고집 세. 절대 엄마 고집 안 세다는데, 오빠의 내성적이면 닮았고, 순해. 포용이 가능해. 하지만 고집 없수 세다. 납동이 없수 고집 세다. 납동이 고집 세다. 이름 바꿨어요. 나 준우. 나 주는 거, 내 주는 거. 끝났어. 40만. 왜 바꿔야지? 그냥 바꿔. 그래, 가면 되는데 뭘. 바꿔서 누가 준우 부르요? 근데 이게. 진서방 준혜님 그런다. 어, 집에서는. 근데 엄마하고 아빠는 바꾸기 힘들어. 지금도 언니 이름이 바뀌었는데도 옛날 이름 불러. 나야. 근데 엄마는 부모들은 힘들어, 실제적으로. 근데 이제 그 주위 사람들은 부를 수 있지. 그리고 자식들한테도 계속 바꿔주면 바꿀 수 있는 거고. 어떡하라. 근데 바꿔야 되고 돈을 바꿔야 되는데. 아 이게 술을 먹으면 안 좋은 게 이거야. 열이 나. 아 어떡하라. 날도 좋고 저녁도 한 마리 다 해도 좋고 술 좀 먹고 자야겠다. 이거 한 마리만 더 먹어. Hôm nay cảm ơn mọi người đã xem video của mẹ Tiên nha. Đăng ký nhấn chuông, like và comment ủng hộ cho kênh Sùng Sơn TV và trang Facebook của Ẩm Thị Kiều Tiên. TikTok, Instagram, What If. Tạm biệt mọi người.